তে মাত্র আইজ 2 দিন ধরি হেরান অই গেছি। 2 দিন ধরি মাতলাম, খালি লাইভো দেখলাম আমার গেছে ফোন আর আমি পটাশি বেচলাম। ফোন আর পটাশি বেচরা? জি অয়, পটাশ বেচলাম। তা এখন আপনি পটাশ বাপসা চাইতে বেচতা। দাদার আমলর পটাশ। বলো, কোয়া। আপনিও পটাশ কিনাত আইছইন নি? কিনাত আইছি। বাচ্চার লাগি নিলাম তো। আমরা শুধু আপনি লোক ভালা একটা। ওটা পিছন দি ফুটাইতাম, নিমর গুটা দি ফুটাইতাম, সেন্ট পিস্টল গুটা দি ফুটানি যায়, পেপার দি ফুটানি যায়, কচু দি ফুটানি যায়। চাচা, আপনারা ইটা ছোট থাকতে ফুটাইছিলা নি? ফুটাইছি আনছি। ওরক্কা আপনারা লাগাইলো ফিসলি, ওরক্কা পটাশ। আর তাও যে গুলগুল আছে মানে, ওরক্কা। ওরক্কা। যদি আমার না তো, ওলা মারবা। মারিয়া বাদে ঘুরে। ও দেখো। আরে তো কেমন মজার ব্যাপার। দেখিয়া। বাবা। ফুটাইছি অবশ্য। গ্রামর বাড়ি পড়ালেখা করি, ওখানে থাকি। এগুলার সাথে লাগে, মানে, এগুলাই আমরার হ্যাপিনেস আছে। আচ্ছা, ও চাচা, ইটা বিকি কিনি কিলা অর এখন? আইজ বেচা কিনা কম। আইজকু কম? আর ই কয়দিন বেশি আছিল? ই কয়দিন অইছে। ইটা পটাশ করোনার লাগিন 2 বছর তো মেলা আছিল না, এটা অনেকে জানে না যে মেলা ইনো আছে। 2 বছর মেলা বন্ধ আছিল করোনার লাগিন। এখন কু আখতা ধরি মেলা 2 বছর পরে বলতে মানুষর সংখ্যা একটু কম, এটা বেচা কিনা একটু কম চলে। আর না ইটা 2-2.5 বছর আগে ইটা অনেক বেচিছে। এখন কু বর্তমানে আগামী কাইল অইলো কি ফিরার অর। কাইলকে আশা করলাম মাল বালা টেকারও বিক্রি করবো। জি অয়, কাইলকে ফিরার অর। কাইলকে রথ মেলা, রথযাত্রা টান অইব। কালকে শেষ? কাইল গরু আরো 2 দিন আছে মেলা। আপনারা কালকে কয়টা পর্যন্ত থাকবা? আমরা কাইলকে রাইত 12টা পর্যন্ত থাকবো। আর পরু তো আর থাকতা না? পরু দিন থাকবো সারা রাইত। সারা রাইত? জি অয়। পরু দিন শেষ। পরু দিন সারা রাইত তো আমরা পটাশ বেচমু। আমরা সারা রাইত পটাশ বেচমু, পরু রাইত। আচ্ছা, কয়টা মারিলে আমরা দেখাইলাই। আর ইটা কিতা আপনারা বানাইন নি? জি, ইটা আমরা বানাই নিজর আতে। কি জাত বাঁশ দি বানাইন? মিত্রিঙ্গা? মিত্রিঙ্গা বাঁশ। অখন মিত্রিঙ্গা বাঁশ পাওয়া যায় নি? জি, পাওয়া যায়। এখন দাম বেশি বাঁশর মাঝে। একটা বাঁশ 25 টেকা, 30 টেকা। আর ইটা গুটা কত করি বেচরা? ইটা গুটার ব্যাগ বেচলাম 20 টেকা। 20 টেকা। ইগুর নাম কিতা আর ইগুর নাম কিতা আবার কউক্কা? ওগুর নাম অইলো কি পটাশি আর ওগুর নাম অইলো কি ফিসলি। কোনগু পটাশি? ওটা পটাশি। ওগু পটাশি? ওটা পটাশি। আচ্ছা। আর ওটা ফিসলি। আচ্ছা। 30 টেকা, 20 টেকা। মানে ছোট বড় সাইজ হিসাবে? জি অয়, জি অয়। আচ্ছা। ছোটটা, ওই যে ছোটটা আছে। একটা সাইজে বেশ কম আছে না নি? হয়, হয়। যেমন যে একটা বড়, একটা বেচলাম 30 টেকা, একটা ছোট, একটা বেচলাম 20 টেকা। অনেক আনন্দ লাগে, ভালো লাগে যে পুরানো ঐতিহ্য আমরা টিকাইয়া রাখতে পারলাম, আমরার খুব একটা আনন্দ লাগে। কারণ ইটা তো বেচিয়া তো আমরা তেমন লাভও করতে পারি না, আমরা পুরানা যে আমরার একটা সুন্দর লাগে মেলার মাঝেও আমরা এগু বিক্রয় করলাম, আমরা এগু আমরা বিক্রয় করলাম, পুরানো ঐতিহ্য টিকাইয়া রাখার লাগি আমরা পটাশ আইয়া লইয়া বইছি। ধন্যবাদ। ওগু অইছে ফিসলি। ওবায় দেওছেন বাবা। ওগু পটাশ। ফিসলি পটাশ। ইগু অইলো ফিসলি, ইগু অইলো পটাশ। অউ দেখউক্কা ফিসলি কিলা থাকে। সবুজ কালার। অউ দেখউক্কা পটাশ। দুইটাও সমান কালার। অউ দেখউক্কা বার করছি। অউ দেখউক্কা, অউ আছে না নি, গুল চিহ্ন। অউ বাদি হারাই। বাদে যদি হামায় না, তে আপনারা ওলা বাড়ি দিয়া হারাই দিয়া। আমারটা তো হামাই গেছে। অখন অউ দেখউক্কা। অউ হারাইছি, বাদে অউ অই গেছে। অখন মজার ব্যাপার অইলো। অউ দেখিয়া। কত স্পিডে গেছে।